ఇక్కడ నుంచి 1000 కిలోమీటర్లు ఉంటుంది. 1000 కిలోమీటర్ల దూరం నుంచి ఉస్మానియా విశ్వవిద్యాలయం విద్యార్థులు వారితో సంభాషించడానికి సిరికి స్వామినాయుడు, పేరు చూడండి ఎంత బాగుంది, సిరికి స్వామినాయుడు మీతో కవిత్వాన్ని వినిపిస్తారు. అడయే కొమ్మ వంచి ఏ ఆకును అడిగినా, కథలు కథలుగా చెప్పును వీరుల త్యాగాలు. ఈ నేల అనువనువున ఎక్కడ చెవియాంచినా, వినిపించును అమరుల నెత్తుటి ధారల హోరు. ఈ నేల ప్రతి ఉదయం రాలే పూలు, ఈ నేల ప్రతి ఉదయం రాలే పూలు. గత స్మృతులు చిందించిన రక్తాశ్రువులు, రక్తాశ్రువులు. మిత్రులారా, పోరాటాలతో సాంస్కృతిక ఉద్యమం ద్వారా ఈ నేలకు స్వేచ్ఛ కల్పించుకున్న తెలంగాణ మట్టికి శిరసాభివందనం. కవితా పొద్దు ఈ తెలుగు శాఖ ఉస్మానియా విశ్వవిద్యాలయ ప్రాంగణానికి వేదిక ముందున్న ఆత్మీయులందరికీ శిరసాభివందనం. నేను శ్రీకాకుళ గిరిజన రైతాంగ పోరాటం నేల కళింగాంధ్ర నేల మించి వచ్చిన వాడిని, కళింగాంధ్ర బిడ్డను. ఏ అస్తిత్వం కోసమైతే మీరు ప్రత్యేక రాష్ట్రాన్ని సాధించుకున్నారో అదే అస్తిత్వం కోసం కళింగాంధ్ర నేల దుఃఖాన్ని ఆర్తిని చెప్పదలుచుకున్నాను. ఉద్యానవనాల ఉద్దానం ఈరోజు మూత్రపిండాల వ్యాధితో మృత్యువాత పడుతోంది. ఆ నేపథ్యంలోంచి, ఆ వేదనలోంచి, ఆ దుఃఖంలోంచి, ఆ శోకంలోంచి నేల కాటేస్తోందో నింగి మింగేస్తోందో నీరు విషమవుతోందో, నేల కాటేస్తోందో నింగి మింగేస్తోందో నీరు విషమవుతోందో, అంతు చిక్కని మరణాల వెనుక ఆరని కన్నీటి జలపాతాలు. ఉద్దానమా నిన్నెలా ఓదార్చను, జీడిపిక్కంత మూత్రపిండం జీవనాడుల్ని తెంపేస్తోంది. మందలో మేకపిల్ల మాయమైనట్టు ఒకసారి పలకరించిన మనిషి మరోసారి కానరాని దైన్యం. ఏ పల్లెను కదిపినా ఒకటే కన్నీటి పాట. కంచెలి కన్నీరు పెడుతోంది, కవిటి అవిటిదైపోయింది. వెక్కి వెక్కి ఏడుస్తోంది వజ్రపు కొత్తూరు. మరణం ముందు చేతులెత్తేసింది మందస. శోక తీరం మీద సొమ్మసిల్లిపోయింది సోంపేట. ఉద్యానవనాల ఉద్దానంలో నిత్య తద్దినాల నైరాస్యం. పచ్చని పల్లెల్లో వల్లకాటి వైరాగ్యం. బకాసురుడికి ఆహారంగా పోయినట్టు రోజుకొకరు మృత్యుదేవతకు నైవేద్యంగా పోతున్న దుర్భర నేపథ్యం. వంతుల వారి చావు కోసం ఎడతెగని ఎదురుచూపు. బతుకు కొమ్మల మించి ఎవరెప్పుడు ఎగిరిపోతారో తెలియడం లేదు. జనన మరణాల మధ్య జీవితాలు చిట్లిపోతున్న నీటి మొగ్గలు. ఊళ్ళకు వల్లకాళ్ళు. కళ్ళ ముందే మొగ్గల్ని కోల్పోతున్న తల్లి వేళ్లకు తలకొరివి పెడుతున్న లేచి ఉళ్ళు. పీటల మీద కట్టిన బాసికం పీటల మీదే రాలిపోతుంది. నుదుటి ఆకాశం మీద పొద్దు జారిపోతోంది. మునివాకిట మరణం కూర్చొని ఒకటే పిలుపు. చావు గాలికి చిగురుటాకుల్లా వణికిపోతున్నాయి పల్లెలు. ఆరటం లేదు చితులు. నిత్య శవాల జాతరలో ఆగడం లేదు అమంగళ వాయిద్యాలు. పాడెత్తని రోజే పండగ. ఇక్కడ ఆసుపత్రుల్లో తెల్లకోట తొడుక్కున్న తోడేళ్ల కన్నా రాబందులే నయం. చచ్చినాక శవాల్ని పీక్కు తింటాయి.
ఇంటిల్లిపాది చేదుకున్న ఏడాది రెక్కల కష్టాన్ని తల తాకట్టు పెట్టి తెచ్చిన అప్పుల్ని డయాలసిస్ కేంద్రాలు డైనోసారుల్లా మింగేస్తాయి. కాపాడాల్సిన రాజ్యమా కన్నెత్తి చూడదు. ఉద్దానం పల్లెలు దుఃఖపు శకలాలు, ఉద్దానం పల్లెలు దుఃఖపు శకలాలు, ప్రేత వస్త్రాలు కప్పుకున్న శిథిల చిత్రాలు. దుఃఖపు సంధ్యలో ఎడతెగని శోకతీరం మీద, దుఃఖపు సంధ్యలో ఎడతెగని శోకతీరం మీద రాలిపోతున్న చుక్కల్ని లెక్క పెట్టలేక, శవాల ఎదురుస్తున్న బిడ్డలకు సమాధానం చెప్పలేక వలవలా ఏడుస్తోంది నా వంశధార. పట్టించుకోవలసిన పాలకులు పల్లకీలెక్కుతుంటే, పట్టించుకోవలసిన పాలకులు పల్లకీలెక్కుతుంటే ఇక్కడ ప్రతినిత్యం పల్లెలు పాడెక్కుతుంటాయి. మిత్రులారా, అలాగే మరో చిన్న సమస్య. నా కళింగాంధ్ర పల్లెల్లో బ్రాహ్మణులకి రుద్రభూములు ఉంటాయి, మిగతా జాతులకు వైకుంఠ ద్వారాలు ఉంటాయి. కనీసం అనగారిన బడుగు బలహీన వర్గాలకు కనీసం వల్లకాడైనా ఉండదు. ఆ వేదనలోంచి ఒక శ్మశానం కోసమే మా పోరాటమంతా, ఒక శ్మశానం కోసమే మా పోరాటమంతా. చచ్చాక మమ్మల్ని మేము సగర్వంగా సమాధి చేసుకునేందుకు చారుడు నేల కోసమే. బతుకంతా ఒక వెలువాడను మోసి మోసి అలసిన మా దేహాలు అలా నిశ్చింతగా నిద్రపోయేందుకు ఒక వల్లకాడు కోసమే, ఒక వచనాల దెబ్బ కోసమే మా పోరాటమంతా. బతికినన్నాళ్ళు ఊరవతల ఉమ్మెత్త పువ్వులమైపు, బతికినన్నాళ్ళు ఊరవతల ఉమ్మెత్త పూలమయ్యాము. అరే ఒరే పిలుపుల మధ్య మా అసలు పేర్లను మరిచిపోయాము. అవనతమయ్యే జెండాల్లా శిరస్సులు భూమిలో పాతుకొని ఒట్టి మొండాలమై మీ మునివాకిడి తిరిగాడేమో. మీ అధికారాన్ని దండోరా వేసిన దండాసులమై మీ కాళ్ళ కింద చెప్పులమై అరిగిపోయాము. మీ చావు కబుర్లు చెప్పే బారికోళ్ళమై కాటిలో మీ పుర్రె పేలే వరకు కాపలా కాసి కాసి కడజాతి వల్లమయ్యాము. మా కన్నీళ్ళ విత్తుల్ని గరిసల ధాన్యరాశుల్ని చేసి మీ గుమ్మాలకు వేలాడే పచ్చతోరణాలమయ్యాము. కడకు మీ కళ్ళాలు దువ్వి దువ్వి మీరు విదిల్చిన పొల్లయ్య గింజలతో పొట్టపోసుకున్నాము. మీరు పచ్చగా చిగురేందుకు, మీరు పచ్చగా చిగురించేందుకు వేళ్ళలో, మీరు పచ్చగా చిగురించేందుకు వేళ్ళమై భూమిలో మగ్గిపోయాము. పుట్టక ముందే వెలేయబడ్డ జాతి మాది. మేం తల్లి కడుపులో పడగానే మీరంతా ఈ భూమిని పంచుకున్నారు. మేం తల్లి కడుపులో పడగానే మీరంతా ఈ భూమిని పంచుకున్నారు. మాకేమీ మిగల్చలేదు, చివరికి శ్మశానం కూడా. ఆత్మాభిమానాన్ని చంపుకొని అనాథలమై, ఆత్మాభిమానాన్ని చంపుకొని అనాథలమై ఎన్నాళ్ళింకా గెడ్డవారో డొంక పక్కో మమ్మల్ని మేము పాతుకుంటాం. కుక్కల పాలో నక్కల పాలో చిక్కి ఎన్నాళ్ళింకా మా శవాల్ని మైలుగుడ్డల్ని చేసి చింపుకుంటాం. బతికినన్నాళ్ళు ఒక వల్లకాడు మోసుకు తిరిగాం, బతికినన్నాళ్ళు ఒక వల్లకాడు మోసుకు తిరిగాం. చచ్చాక ఒక వల్లకాడు వెతుక్కోలేక మా శవాలకు చచ్చే చావొచ్చింది వాళ్ళ. మీ కోవెల్లే కాదు, మీ కోవెల్లే కాదు, మీ కావేర్లు కూడా మమ్మల్ని అంటరాని సవాల్ని చేసి అసుంటంటూ కసురుకుంటాయి. రుద్రభూములు వైకుంఠ ద్వారాలు మీ బాడెలకు పూలదండలతో ఆహ్వానం పలుకుతుంటే రెల్లి పూల ఏటి బాడవాలే మమ్మల్ని ఆదుకుంటాయి. గంధపు చెక్కల మధ్య మీ శవాల దహనమవుతుంటే, గంధపు చెక్కల మధ్య మీ శవాల దహనమవుతుంటే ఊరోళ్ళ ఏరుగుల మధ్య మా శవాలు ముక్కు మూసుకుంటాయి. పాలరాతి సమాధుల కింద మీ పార్థివ దేహాలు పవ్వలిస్తే, పాలరాతి సమాధుల కింద మీ పార్థివ దేహాలు పవ్వలిస్తే ఊడిక ముజ్జుల మధ్య మా కలేబరాలు ఉసూరుమంటాయి. మీ పుట్టకైనా మా పుట్టకైనా ఆడదానికే కదా. మీరైనా మేమైనా చచ్చాక చిల్లులు పడ్డ మట్టి కుండలమై నేలపాలు కావలసిందే కదా. మరి కడుపులో పడగానే మేమెందుకు కడజాతి వాళ్ళమయ్యామో ఏ దైవము ఎందుకు చెప్పదు. ఓటుకు ఒకే విలువ ఉన్నప్పుడు, ఓటుకు ఒకే విలువ ఉన్నప్పుడు మనిషికి ఒకే విలువ ఎందుకు ఉండదు? మీదైనా మాదైనా పోయే ప్రాణం విలువ ఒకటైనప్పుడు, మీదైనా మాదైనా పోయే ప్రాణం విలువ ఒకటైనప్పుడు కేవలం కనీసం శవ సంస్కారంలోనైనా సమానత్వం ఉండొద్దా? మీ వంచనకు తలంచి బతికనన్నాలో పంచములుగానే బతికాం. మీ వంచనకు తలంచి బతికనన్నాలో పంచములుగానే బతికాం. చచ్చాక
ఎప్పుడైనా మనుషులుగా బ్రతకాలనుకుంటున్నాం. ఆత్మగౌరవంతో శిరసెత్తిన మా శవాలు, ఆత్మగౌరవంతో శిరసెత్తిన మా శవాలు మీ నట్టిళ్లను వల్లకాళ్ళుగా మార్చుకోకముందే కులం లేని సమాజం, కులం లేని శ్మశానం కావాలని హెచ్చరిస్తున్నాం. మీ నట్టిళ్లను వల్లకాళ్ళుగా మార్చుకోకముందే కులం లేని శ్మశానం కావాలని హెచ్చరిస్తున్నాం. ధన్యవాదాలు. స్వామినాయుడు గారు ఉద్దానం, ఆ ఉద్దానం పూసిన పువ్వులెన్నో, రాలిన పువ్వులెన్నో, ఆ ఉద్దానం చిందిన నెత్తురెంతో, ఆ ఉద్దానములో సుబ్బారావు పానిగ్రై ఎరుపంటే కొందరికి భయం భయం, పసిపిల్లలు వారికన్నా నయం నయం అని పలికిన సుబ్బారావు పానిగ్రై ఆ లెగసీని కొనసాగిస్తూ ఎందరో కవులు, అందులో సిరికి స్వామినాయుడు ఒకరు.